రెండు పాదుల నుంచి బంధువుల మీద కూడా నాడుని శిశువు నాడిని తీస్తారు 72,000 నాడులకు అదే కేంద్రం ఉన్నాయి. ఈ చిలకల గల్ల చుట్టూ నలిసిన పెద్దప్పటికీ ఆ చేసిన ఆన్సర్ అని ఒకసారి ఈ ఈనాటి నుంచి మన భార్య నా భర్త అనేటువంటి శాశ్వతంగా ఉంటుంది. మళ్ళీ ఒకరి కళ్ళప్పుడు చూసుకోవాలి. కళ్ళలో ఏదైనా ప్రవాహం కానివ్వంటే ఈ వివాహం చేసుకోవాలి ఏదైనా చెప్పుకోండి. అందరిగా చెప్పారండి. ఆ సమయంలో కెమెరా అన్నారు అనుకోండి, వారి చోటు ఒకసారి చూస్తే కెమెరా వారితో సహపడిపోతున్నారు. అందుకే చిలకరగాడని చెప్పగానే కలిసి అని ఒకరి కళ్ళలో కూడా చూసుకోవడాన్ని అనుకుంటూ ఉంటారు. మన రామచంద్ర 8 గంటల 57 నిమిషాలు నిర్ణయం చేశాం. 850 నిమిషాలు సామాన్య